హాయ్ ఫ్రెండ్స్, వెల్కమ్ టు మై ఛానల్. కమ్మటి పులిహోర అండి. చాలా టేస్టీగా 10 నిమిషాల్లో చాలా సింపుల్గా చేసుకోవచ్చండి. దీన్ని ఎలా చేసుకోవాలో చూసేద్దాం రండి. కడాయి పెట్టేసి ఒక 2 టేబుల్ స్పూన్ల నూనె వేసి అందులోనే ఉద్దిపప్పు ఆవాలు, వేరుశెనగ గుండ్లు, పచ్చెనిపప్పు కొద్దిగా వేసి ఇలా చిటపట అన్న తర్వాత అందులోనే సన్నగా కట్ చేసి పెట్టుకున్న ఒక 2 పచ్చిమిర్చి కూడా ఇందులో వేసుకోవాలండి. తర్వాత కొద్దిగా పసుపు, కొన్ని కరివేపాకు రెమ్మలు కూడా ఇందులో వేసేసి ఇలా కలుపుకోవాలండి. తర్వాత ఉడికించిన అన్నము బాగా చల్లారనిచ్చేసి అందులోనే మనకు బయట దొరుకుతుందండి పులియోగర ప్యాకెట్స్. నేనైతే 2 తీసుకున్నాను. ఒక ప్యాకెట్ వచ్చి 10 రూపీస్ పడుతుందండి. అవి అందులోనే ఈ పోపు అంతా వేసేసి మనకు రుచికి సరిపడా ఉప్పు వేసి ఇలా బాగా కలుపుకోవాలండి. అంతే అండి, కమ్మటి పులిహోర రెడీ అయిపోయిందండి. మార్నింగ్ టైంలో పిల్లలకి బాక్స్కి అయితే చాలా సింపుల్గా చేసుకోవచ్చండి. ఇలా ఒకసారి ట్రై చేయండి. ఒక్క మెతుకు కూడా మిగిలించకుండా పిల్లలు ఎంతో ఇష్టంగా తింటారండి. థ్యాంక్ యూ ఫర్ వాచింగ్.